노루천국이는 여기 전체를 다 돌아다니면서 다 한대. 근데 거기 이 와봐. 노루천국이는 앞에 소리 달려 있어서 먼지 다 없애는데 앞에 바퀴가 어디에 숨겨져 있대. 그래서 그 바퀴로 돌아다니면서 손을 깨끗이 해주는데. 근데 노루천국이가 이리 와봐. 왜? 여기 침대 밑에도 해줘. 진짜? 어. 어떡해? 응. 돌아가서 이렇게 저기 깜깜한데도 이리 와봐. 밑을 봐봐. 밑을 봐봐. 아, 여기 이렇게 해줘. 그래서 얘는 다 청소를 해준대. 그리고 맞다. 여기도 턱이 있어도 안 넘어간대. 그리고 여기는 못하지 그래도. 근데 자기 집도 청소한대. 그리고 맞다. 이거 와봐. 여기 주방도 청소해. 그리고 여기도 청소하고. 그건 또 뭔데요? 이거 노루천국에 대해서 알려주는 기계. 여기 봐봐. 내가 열어서 설명해 줄게. 이렇게 돌아가는 게 있어. 이렇게 돌이 이렇게 돌아가. 근데 이것도 돌아가는 거야. 이것도. 근데 이렇게 노루천국이가 이렇게 돌아간대. 어디가 이렇게 돌아가면서 먼지를 다 찔러주는 거야. 이렇게 물로는 여기 통이 있어. 근데 이게 돌아가면서 이렇게 돌아가면서 공기를